record 啊。嚇，OK OK，感謝。OK，然後過來啊，OK，聽台灣。哎呦，我唔會啊，別記得。等陣等陣，別記得，別記得，別記得。哦，嘛唔夠死人面，死人面 Skype 個 start。哦，crash。無無無。呃呃，等陣等陣，別 start 個，別 start 個，等陣，啷等陣。Oh my god！我換一項物件，我 mess up 我 system 個了。嗯，preferences。啊，hang on hang on，別 start 個，別 start 個 config。因為都 YouTube 嘅人看看到。哎呦哎呦，哈哈哈，COVID call。誒，等陣。啊哈哈哈哈。 What now? Chrome 就得咯。哦，叫做 Google Chrome 係嘛？Google Chrome 啊。 OK，我隨 Chrome 隨無 OK。Skype 我特別換我的 automation 個了變做去對的。OK。其實頂 OK 啊。我個 live 掉有啊。OK。Alright。三啊。有啊嚇，有啊，489。有有有。 recording 啊，recording 啊。啊。你家己的 recording 啊。 Yeah，OK。啊。係係啊，各位聽眾，閣再歡迎人都轉來收聽，本來福建的節目拍一下stop 下，了是拍一拍一人，拍一人，了。 mute mute mute。歡迎人都轉來本來福建的節目，我人完全無問題啊！這個這個這個完全無問題，拍錄音，真係麥收到一邊啊！哎喲，這張新的麥哦，你看後頂新的麥，等陣帶介紹我特別嘉賓先。這擺咧，我特別嘉賓咧，哎呀，我別記敲我面，我面佢在到底阿韓那邊。跟住我欲敲我面就先，啊，我欲敲我刪我面落來，刪我面落來，彼個無面的人，將這個，OK 阿韓那邊，我刪落來這。這別位嚇，OK，我係那這粒到底精彩這位，嗯，我無面啊，我無面啊，就是嚇，不我係到底會得，我係到底會得，啊，然後這個禮拜六我嘛是看到校長啊，到底淡仔校長激心嘛，我頭頭是想哇，介紹伊，特別好個就無落掉啊，你說校長你福氣哎呦，我準備好時講，別等者，顧欲等今欲一個出場了。佢被選到對路的咗。哦，袂啊，當然個頭一個出場。我看到你用新的麥克風喎，你用新的麥喎。有啲啊，我聲袂水水，袂成個路的水的聲嘛。哦，你聲袂成個我人的水。對。人人袂比你水嘛，嘛希望講麥會小可薄就薄咯。你的麥克風咧大機。大機好，你就看你看你這樣這都會用那個麥克風，那個大機的啊。啊！我暑假未使啊！伊是 shotgun 嚟，shotgun 嚟，shotgun 咪啊！shotgun，我看到伊是 Rode shotgun，伊是你你是欲，我知你暑假啦，伊是丟到呢。伊 gila batang 啊！ Gila batang, gila batang. Alah. Gila 噔，OK，有嚟介紹就我哋特別嘉賓阿龍咯，攏看到阿龍打邊，有個有啊啊阿韓歡迎阿韓，看到這邊告訴俾舊人講，阿韓歡迎。嗨，大家好。了個有哈，我是歡喜。哈，唔呀，老話人冇歡喜啊，please。了啊，無無無無，冇聽你告訴。Then，唔是係你歡迎來往歡喜，都無是。了個有，混蛋啊！哦，這是攏我聽到毛毛菇無來，本出本無無無到來食飽，本聽到聲，你看啦。 So sorry，歹勢，了歹勢，歹勢，歹勢，我欲看伊佇做啥物，伊佇伊佇揀物件食，你看。就是一個 correspondent 啊，你看，無來本。了了個有啊，攏聽到聲，英國中，攏歡迎英國中。了個啊，Hello，大家好。大個有喂，等下個489，489當今出出出面了，你看啊，出面個攤看到一邊了，我知道。無頂到是是是無頂到頂到啥物事啊？你無你無你會你 computer 放放線啥物毋知物。毋是我古早我是用我的電話 for camera，then 當今我買新的 webcam 了。哦，感謝感謝。你頂到你 computer 無 camera 咩？你是 lap 你是 desktop 咪啊？desktop 特別無 camera，我本底是用我的電話，特別伊個電話的 camera 用上久會抓啊變抓。 OK，明白明白。然後嗯，個有個轉過，個個有轉個特別嘉賓啊啊！這久無轉來了，會會甲只先。卡車先，Hello，大家好。欸，這個卡卡車還是卡車？毋是卡車。我係咪叫你卡抓個？卡抓先，卡車先，卡車先，歡迎。 Hello，卡車先你到佗落啊？未記啊？我到 Melbourne。 Melbourne，OK。嗯。了個有轉 Melbourne 到。 Melbourne Coburg。哦，我佇 Melbourne，Melbourne。哦，OK。你特別你別使玩嘢弄嘅咩？了是個個有個轉過啊？個啊無效應嘅彼個咯，別使講，別使講拍電話，別使講你電話個出來啊，just so you know，你 number 啊，特別伊有有 star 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 係呐，伊無看到個了 number 有見我我有見，我我 block 我 block spam call 嘅。 OK，了個個講過我無介紹過啊啊，半鹹甜，歡迎。 Hello。我是希望啊，我是希望彼個 show OK 啦。哎呀，特別 you know better for backup 嚇，我 record 即係到底 Skype 裏邊 record 啊，根本 in case 毋是 Skype Google Meet。 Google Meet。係咪嘅？阿 John 這邊講，伊把你 start recording 了喎。哈哈，對不？我無你個 start record Google Meet 嘅 recording。誒，所以淡仔，淡仔咱時候無啦，我哈，特別我我這是是 backup 的啦，because YouTube 有啊嘛，咱若是 YouTube 會無 crash 來講，我嘛是免用哦。啊，OK。啊，OK，來就對，咱來講就對，啊，我欲，咱 before 咱實講 vape 嘅時候，我我欲求阿韓嘅啦 update 一先，阿韓，你欲講講你你你最近啥物新 adventure？我新 adventure 是，噠噠噠噠噠，等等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 ， Covid，阿韓著 Covid 來茫笑啊，毋是我笑的物件啊。袂袂使講，袂使講伊的名，愛講王某白哦哦哦，OK 啦，我王王王某創成風創病，啥物啥物啥物，彼個王某病到19號著伊個頭，伊個伊就穿伊王母啊，知道？ OK，哎呀，我係王某你。我真係用無嘅，我欸，了我問問你，了阿韓阿韓，你是你是幾時幾時著著？我幾時著啊？我是頂兩禮拜六，我去做工，因為我是做拜二佮拜六的嘛，拜六是我的拜五嘛。我就去做工咯，了我就覺得做咩事今日按呢冷的，我無試過 winter 哈，我愛穿兩個 coat 的，兩個 winter coat，你看有膠毛的 coat 的喎，了我就知我發燒咯。了奇怪的是咧，伊我的 office 吼，伊拜五無人去 scan 啊，無人 scan 我啊。哦，個個呢？了個伊予我入喎。哎喲，了做工咯，了我對厝的時，我就知我發燒咯。了嘛不要緊啊，發燒嘛食藥咯，食了藥了，幾禮拜無好啊，我就去看我的 GP 咯。我共我的 GP 講我喘，我發燒，伊講哈，就去驗咯，驗了就等咯。了我看了我的 GP 拜啊拜五，我看我的 GP 拜六，我袂喘氣哦，我就去叫 ambulance 去 emergency ward 咯。了 emergency ward scan 了，做了 blood test 了，加了伊講好好哦，伊滴我，伊趕我轉厝哦，了我嘛轉厝咯。我轉厝的時，我嘔彼個痰出來，偌濟痰你知哦，伊揣袂著喎。欸，按怎？啥物啥物嘔是你你是你成個會感覺會嘔咧，是嘔出來哈？是按怎你你按怎叫做嘔？你毋是成個平常時咳嗽是出來哈？啊啊啊啊！平常時咳嗽，佮畫出來彼個痰啊，偌濟你知哦。了，啥物色？啥物色？伊個痰。白色的，白色。白色，啥物是清的啦？清的，清的。成個成個水特別黏結結啦。啊，是咯是咯，了，就毋知做咩事啦，就伊伊伊就，我明明是嘔了按呢一痰，伊講無痰哦，不要緊啊，伊揣袂著嘛，嘛轉厝咯，轉厝了啊，禮拜六禮拜呢就真啊艱苦咯，就是佇嘔痰、佇嗽、佇發燒爾咯，了拜一暗暝拜二早起的時，我袂打寒了，我家己看我的 oximeter 了，你上個英國中講的 oximeter 是驗你的 oxygen level 啊。啊，是哦，了伊93喎，我就共我就閣再叫老君厝咯，我閣再叫。欸，我無啊，毋知特別去買哦，應該特別買一個哦，oximeter。是哦，oximeter 較好過 peak flow meter，較準啊。 oximeter，OK。oximeter 是應該到家裡有的哈。啊啊，伊伊攏是夾掉你的家裡，就共伊，共你講你的 pulse，共共你的 lung saturation。啊，lung saturation 是 oxygen 的 saturation level 嚇。啊啊，oxygen 的 saturation，了伊第一關是99。 我彼時93，我家己驗的是九十三，了我入老君厝的是90爾，伊伊伊共我做我 ECG 啊，啥物啊，了伊講，OK，Miss Key，你你袂使轉厝了，你當日愛吊 oxygen，了啊就愛做 X-ray 咯，了做了啊，伊講，哦，Miss Key 啊，我我人覺得你有淡薄 pneumonia，你有你愛蹛老君厝，我講 yes，有人收我了，我真正歡喜。哦，樣初頭是莫看看你，像咱無夠 serious 是無，特別還是你毋知講你有有 COVID 有 sorry 有紅毛病毒過啦。毋毋知個，毋知個，毋毋毋知有彼個黃毛毒過。了呢，我我就佇嘆咯，我就佇等了伊伊準備我的房間啊，啥物啊，我的 GP 拍電話予我講，Miss 你佇佗？我當見我講，啊，我佇老君厝，哈，你做咩事佇老君厝？我講，哦，我有 pneumonia 喎，伊講，你啥物有 pneumonia？你是有黃毛病毒。哦，伊伊 because 伊提提你 test 啦。啊，伊提著伊個 test 嘛。哈。了，我就講，哈，是啊，哦，我我我我，啊了，伊伊共我講，較欲叫面試，伊愛共面試講。哦。了伊通知啦。伊伊伊 emergency ward 會攞佢講咯。了啊，了我就去樓頂去一個 COVID，啊，一個黃黃毛病毒的的 ward 咯。 ward 哦。本來是我家己一個人的，了閣有一個了，the next 早起就有一個 roommate 咯。啊，了，特別呢，我是伊我的老君就來咯，伊伊就講，你免驚，你真正少年無。我講會死的哦，我我我我真的是問伊，都袂曉答咯。伊講伊袂啊，你免驚。我人有藥，我人有一款 experimental 的藥，啊是我人的政府，Australia 的政府佮美國政府買的。你人的 Donald Trump 燉的彼個藥啊，一包上敢是2000箍 US 多，我用了五包啊。喲，無啦，都那彼個 uncle uncle Trump 啊，伊燉的藥毋是你講的國家啦。彼個毋是啊，彼個伊講的。彼個是 malaria 藥啊，彼個講的是 malaria。啊，彼個是 hydrochloroquine 啊。啊，特別你用的毋是，你用的是。彼個 remdesivir。啊，remdesivir 是 remdesivir 是陸軍recommend 的，另外一個是 malaria 的是啊，彼個彼一粒金。 Uncle Fauci 講的，Uncle Fauci 講。毋是，你第二藥是第二，你頭一個 malaria 藥是小人講的，不像。了伊就用了五包啊，我吊了五包，閣吊 antibiotic，閣吊 oxygen，但是我吊 oxygen 吊3日爾。伊頭一個老君咧，就共我講，我可能愛用 ventilator，我驚死哦。但是免啊，就是兩皮空爾咯。嗯，so OK。這毋是講有 steroid 咩？定定 for 彼個的話愛做愛 on ventilator 是啊，steroid 嘛，第二 steroid 嘛。我閣用 steroid，因為我有兩款咯，因為彼個黃羅病毒做甲我有 pneumonia 嘛，我就愛用 antibiotic 咯。我一日啊，上到是吊三三四包藥啊，兩包 antibiotic，一包 IV 啊，IV。 IV drip 咯，IV drip 咯。啊，好彩有藥啊。嗱，無啊，就死啊！欸，了了，我特別問你看，你若是，你知講你幾時著呢？幾時按怎會知我佇 ER 的時哦。無，你按怎知？你按怎知去佗落位提著這个病毒？哦。你毋知？毋知哦，甲當今本毋知哦，政府無共我講哦，因為政府做 contact tracing 啊，伊是問我我去佗落，我共啥物人抄，予伊人的電話號碼爾。是咯，我嘛是覺得，因為我的小弟佮我的同事敢若無嘛，是伊學予我。毋知啊。就是我嘛是曉啦，平時啊去這邊去。你若啥無驚，你若啥成日無講真真啊，真正驚。是咯，是咯，無驚哦，就是咯，了啊無驚，閣袂要緊哦，閣逐逐日走哦，來運動啊，行行啊，啥物啊。所以上個是著買票啊，你看的咯。著買票。我知啊。啊啊啊！漢都有後遺症哦，後遺症嚟 after if 上個啊 fibrosis 啊，pulmonary fibrosis 啊。啊啊，袂知無？啊邊呢？當今呢？唔係叫哈，我是彼個 patient 嚟啊。你講我有 pulmonary fibrosis，我有 pulmonary fibrosis 的，食久啊，because of 我著 flu 的事，無食藥事。pulmonary fibrosis，伊個你的 lung 的，你的肺的，彼個收彼個 oxygen 的空氣，伊裂去啊，裂啊，裂去裂去，應該是inflame 啊，呢伊伊 crack 裂去啊嗬啊，所以伊艱苦 recover 袂 recover 的，所以我揣啥物藥未食好的，食艱苦就，就是我有 asthma 咯，from that time 我就著 asthma 起來咯，就 from flu，無醫無醫了，無病無藥食，無食藥了，然就按遐爾物件，就 asthma。我家己本身一出世就是有 asthma 了的，所以我毋知，我袂 measure 講我是 after 這個啦，啊，before after 是按怎？我了呢，我就是因為按呢款我無驚，因為平時我想講平時我接過我分厝的，因為我氣喘嘛，我知無是了是按怎的嘛，tapi 我會翁咧伊就驚，伊講吼，上敢是你佇沉水按呢款的，伊真仔驚。哦，我就講嚇，我平時就按呢款想嘅。嗯，所以因為我平時去穿啲。係咧，你行，你看到 good translation 啦，我下下邊去時就變咗伊伊毋敢掃伊電粉去啊。啊，是咯是咯，伊就是毋敢掃電粉去。係啦，講到啲電粉，這是我嘅正話題，正話題是咪講電粉咯？你我欲共你講，你你你害你翁。伊保守啊，知道？是啊是啊，所以你你電翁欸電翁，不啦你。我唔係啦，你個後面電翁了都見。頂到是電翁啊嘛，當今當今分正翁啊。OK，你電翁，欸，不是你你翁，你會講起做咩事？你按怎？嗯。 Hello。 Hello，聽到？有聽聽到聽到。共我講起按怎，你會會會去你翁會去開始 start 掃彼個彼個電粉咧？哦，OK，了我的翁咧是一個真係貓的人，你知無？哈，伊是貓甲伊伊伊伊愛伊愛𨑨迌這款電器的物件。伊啊，電電粉機啊，了伊伊伊伊佇看伊的厝彼邊愛上敢是澳洲鐳200箍啊，彼個 starter pack 啊。哦。了伊佇看佇馬來亞，我的厝彼邊200箍 ringgit 爾喎。哦。伊就講，我予你鐳，我予你80箍。你對來的時，你對澳洲的時，我予你80箍。彼時我家起我我我放假佇佇厝嘛。我對厝，我飛對厝嘛。了伊講，你共我買，我就予對你澳洲鐳。80箍。啊是就一年前，就一年前啊，還是？彼時啊，我看我讀 master first year 啊，三四年前啊。 了我就 OK 咯，不要緊咯，我就駛車去去我的大媽彼邊去買咯。了伊就講有一個機，伊伊講毋是按呢款的，有真啊濟 budget 的，你愛落貴哦，落辦基本有的。哦，OK。哦，無相款的。我就講啊，我愛第一 basic 的，是愛共𨑨迌爾。你講是你輸抑是別人輸？我講我送予我查埔朋友的，哇！按呢款啊，你查埔朋友倒落來，我講 Australia，伊講哇，Love Conquer，我予你 discount 20%。個呢？欸，等陣我欲問，我欲問阿龍阿龍。阿龍佇個？阿龍啊，掃粉機吼。我去打，頂日我去拍的時啦，掃的掃啊。那個伊粉機毋是咧，毋是像我 expect 的咧粉的粉的。就是你講你你講你粉是煙嘛是哦？哈。了另外一個粉機是啥物？哦，這個粉機毋是煙的粉啊。毋是彼個煙呢，彼個煙呢是火燒導火燒的煙，共福建話裡面分得清楚的。掃粉機彼個用彼個粉草啊掃出來的，咱掃啊，伊伊無相無相字的。哦，OK，袂怪我拍出來，粉機拍會出，特別伊个伊个粉是無相字。伊粉的字哈，對，無相字的。嗯嗯嗯，OK OK。了了啊，了掃按怎拍？掃按怎寫？掃按怎 type？掃 S O H S O H 掃 OK S O H。係咪你笑咩？應該對。我想講，你想講乜梅啊？真掃。長人，你梅長人字。那梅長人字啦，你排做是排出來咯。係啦。伊毋知講，伊毋知講，伊伊有一有一個 app 的，你拍咧 spell 你知拼音咧，你拍咧有出來的。哦，按呢好，按呢好。哈，伊講中你應該去學啊。對，你用彼個拼音是 Mandarin 的嘛？福建有家己的拼音，Cantonese 本有的。人人的拼音我袂曉，福建的拼音我我敢敢若會曉是 Mandarin 的，你唔是？欸，對，我 Mandarin 是用 Mandarin 的拼音，哈，福建佮 Cantonese 是較仝款。啊，對。其實落水。 Cantonese 佮福建的。penanghokkien.com slash penanghokkien.com/learn。伊是幾來啊？嚇，你就 download 伊个伊个伊个這個 input method 了吼，了就就拍啊。來應該阿無啊，你講者，你欲講咩得嘛？啊，無無講物件。校長你講你講你講欲介紹，你講欲講。我講物件。你講冇就物件。啊，只用嘅，對我有用嘅時候，我較教你，英國講啊，你佇 WhatsApp 未話？誒，唔係，阿無，過一道過一道你過來啦，過一道咱個錄音的時，你過來教咯，你毋是教英國中，變做教教人。嗯啊。會使。哦，你人好了啊。 OK。對，啊，但我有一個人問下，彼個有啥物後遺症嘛？是啊，後遺症，你知後遺症啥物件？英國條你知後遺症啥物件？彼是講話嚟。 Side effects。啊，伊毋知啥意思？嗯，side effect。 Side effect 福建話怎講咧？流病尾。流病尾。流病尾。流流掉的流啦，嚇。流掉的流掉。 Side effect 啦。伊病尾啦，伊病尾。我毋是 side effect 啥物？伊是伊是你你無 recover，你有 damage。啊，對，毋是 side effect，毋是 side effect。啊，side effect 其實都副作用。副作用是藥的，人咪副作用是 side effect。特別所以是就是講你你你這是病尾啦。啊，對，阿無話叫咩？阿無話叫咩？就是個好袂了咯，伊病好袂了咯，就是講有啲人講，人講想你著其中一個啊，你著一個對，你拄拄著一種的 cancer 了，你身體內面風險有一個有一個，像你你你你肺肺歹去了啊，腹肚你袂喘氣，可是你味著人受熏啊，你就頭晕咯。特別特別阿莫話叫做咩？這是我阿莫話叫咩？After effect Adobe。 Post damage 啊，post post post 咩？咱咪落棍啦。 After effect，after effect 啊，無就是我有一個字是 med，食 medical 的字來，英國中國會曉的，sequelae。 Sequelae 啊，sequelae。 No 啦，sequelae singular is sequela, S E Q U E L A is singular because it's a Latin feminine Latin noun. Sequela means it sequela means 你著著蝦米了有蝦米對伊。Sequela 是 actually 伊意思是對，伊是意思伊伊意思是對，嚇對物件對你的，所以所以上加你著著 chicken pox 了你著著伊的一點一點。A sequela is a possible sequela is due to infection. Impetigo. Impetigo is a possible sequela of chickenpox spots. So it's a 物件對著別項啦。啊無別項對著物件。 OK，所以講了人病去啊。唔記我毋知你講咩事實，你一對就。我覺得對阿韓來阿韓，我就對你 Skype 你，你 Skype 不啦，你 vape。呀，然後你，然後後你按怎伊款伊後你無相款的誒，但予你 discount 哈，然後你買伊 set 是 starter kit 內面係咩物件？Starter kit 有伊伊伊伊彼支物件咯，伊彼支 vape 咯。按怎款嚇？我我我特別無相裝無相裝的喎，嗬。是咯是咯，了彼時啊，4年前的 vape 真正大支的哦，無像甲當今的 Juul 啦，一支細細隻，幼瘦幼瘦。像 USB 啊，像 USB 哈位。啊，是咯是咯，伊是像甲一個大哥大按呢款大的喎。哦。了，你你想啦，這個是伊的 vape 啦，伊真正像的這個 vape，了伊有一個新。欸，專無穿 headphone 咋？我聽著 echo 哈，我聽著 echo。Actually 毋是 live，我聽𪜶咧看應該是伊 live 閣較 delay，這是你放你往的聲到佇 speaker 出來。阿龍嚇，阿龍你 try 穿 headphone 嚇。嚇，OK 接去講。了，伊有一個 SIM 的喎，伊 SIM 內面咧閣有一個 coil 的喎。了，伊講 SIM 是偌濟鐳，coil 是偌濟鐳，了伊的 battery pack 就是偌濟鐳，按呢款咯。喂喂喂，你來你來是你個就買 individually 買一一百個了呀？哦，你是你有通揀啦，有通揀哦啦。，OK，所以你使參參了我就毋知啊嘛，我就買一支。一支咩？伊是規支的咯，規規 set 的咯。 了，伊就教我做咯，伊就教我做伊的塊啊，伊的蝦米啊，了伊的內面的物件我就袂記了啦。了就啊做了就買了伊的物件，就買伊的水咯。伊的水閣有蝦米蝦米 flavour 啊，蝦米，咱一下我上甲是閣有我彼個所以200箍是無 include 彼個塊個了物使的啦，only 買卡啊。啊，到了是無 include 的呢，這個是伊的水哦，看到。哇啦，啊，予人先你啊！你這特別我頭頭出的時候，我想講買無無有咧買無尼古丁的是啥個敢若 fruit flavor 係啥物呢？有咧？是有無尼古丁的啦，但比佇馬來亞真正通好揣。哦，了了，伊個，但係你講伊個 coil 是按怎的？你個有你的翁閣有伊個內面有伊一個 heating element 的喎，你愛伊佇內面哈有上個 cotton wool 浸掉呢？哦，OK。你要浸掉伊的水哦。哦。是真啊！ cotton wool 是啥物物件？cotton wool 是棉花。棉花棉。棉花毋知啥物。所以你倒伊，你倒伊的水時是倒到底伊的棉花位。是。了掃開淡了是伊淡的味道，掃到伊的 coil 就做伊熱熱啊變做 vapor 去。對。哦。對。但係呢，伊吼是這個，我覺得啦，這個 vape 啊是一個 culture 來哦，因為他你若是行土樣啊，你就去彼邊啊啊，共朋友講，哇，這個水落好落好，這個 flavour 落好落好，這個款落好又落好，你就按款有朋友了咯。哦，是，即係家己的這 click 啊，變做啊，是咯是咯。你乜是 vapor？你 vapor，你數數 vape 還是叫 vapor？當你買個了加埋水個了物件有通做一個 complete set roughly 馬會使幾鐳？按呢款。彼時200幾箍，我覺得。我若是無記錯的是，200幾箍 ringgit 啦。哦，OK。哦。你未 check in 的喎，愛手提。哦，hand carry。就是叫我蝦米？我叫你的，數 vape 數 vape 人有影叫 vapor 咧。哦呀，vapor 啊，OK。vapor with an E 啊。還是 O？ E R E R V P P E R。 vapor 你 spell 啊？那是你 key。加一個 R 咯。加隻 R。是 V A P O E R。 P O U R 啊？vapor 是 P O U R 是另外一個意思啦，毋是 vapor 係你是你 vapor 是。咱叫咩？吹吹物件咧，氣咧叫。係咧，補罐水。啊，你福建話叫咩啊？vapor 福建話。蒸汽。啊。 something 氣。蒸汽。啊，就是蒸汽啊，特別。真真是按怎講福建話是，咱去蒸氣。吹氣。蒸蒸。吹氣啊！吹氣啊！吹氣。蒸汽，呢個叫做呢個叫做呢個叫做啊燒氣。燒氣啊！燒水的氣嘛，燒水嗰是叫做水煙咯，水煙。彼個是煙，但因彼個毋是數字是內面的嘛，彼個是煙啊，彼個毋是粉來。哦，粉佮煙閣無相的吼。粉佮煙無相，粉是數字，就是你去味，用時間去味，調甜去味，係了，予你啊人較爽的彼個叫做粉。哦，粉是你欲掃入去的變粉。你毋知彼個，你人彼個 aroma 啊，aromatherapy 啊，對，aromatherapy 彼個叫做香薰嘛。薰就是薰嚇，哦，明白了，把你個學掉。對，薰就是薰彼個字咯。哦，哎呦死！哎，嗱嗱出名人來啊，出名人。出名。出名。阿張，你是上毒無囡仔哦？你真是上毒囡仔。咩事？你比較親。誒我出名人啦，出名人，喂，當婆來啦，出名人，出名裝婆來啊，出誒出名出名拍壞就出名。但你被你 mute 掉，你 mute 掉。啊！啊，聽到聽到，你啲食咩我看？誒，你你開拍壞啦，拍壞就係好啊。拍壞啊？嗯。你看。啊，你我看你食咩？OK，嗱，等等等。有伊伊伊伊面前有寫伊隻物件。哇！OK，我有三張轉羅，誒轉好食，轉後擺你來時，我等你坐落來。 OK OK，得咯得咯，得得咯。伊都加碼加碼，OK，加碼阿妹，有有。特別因為呢個講我要好多類嘅。一三一三，我你 Facebook 拍講我要好多要好多類嘅，有好多 discount 嘅哦。無，sorry，我無做嚟工課嘅。誒，但是因為因為本身係咩東西？你你你咪給 sponsor 我，當然都 cap 用20塊一個月。20塊，20塊起來。無予你鐳，你若是你欲選伊个伊个物件呢？你你你你你講啊？問問得水，誒，你問我看到對伊三項味素啥物？我看者。係咪嘅？伊三項味素啥物？三項味素，伊這裡是三項味素，有五項味素，有老鴨啦，人老鴨湯啦嚇。然後我當今食賣笑，那是老鴨的湯來，也老鴨來煮的。然後我有來來來笑下，不要跌倒得，假樓我我款假樓落去，再攞就好死啦。然後有有係咪麻辣，伊是麻辣，但比伊是用牛奶煮的。所以用牛奶煮煮了後，你食了你知袂袂袂欸，我上一擺去過咧，這間。 Are you sure？伊是毋是個樓頂嘅？無啊，有樓上的咩？有樓上的咩？哦，有啊，有樓頂嘅喎。哈，我上一擺去過啊，這間。 OK，反正伊當今伊保只 start 伊個 buffet 呢，before that 伊是哦，無對對，我是à la carte，我去的是 à la carte。哈，伊用無糜了來煮湯底。哎呦，我愛，我愛食。啊，來來來，對啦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 ，毛毛菇車。哎呀，我攤對嘛是對。真的，攏見都無通對。我嘛想。 OK 啦，不要緊啦。哎呀，食咩食咩，別啦，開啦。大媽，欸，咱莫荷蘭去，大媽你講這個盤，這個 vape，OK，vape 咧有分成幾種了。哦，來啊，來來來來。 Why vape 咧？因為 vape 古早 launching 的是講蝦米事啊？啊，無熏，無熏是種 smoke 走出來，所以你到膜內面燒是無問題。佇 toilet 來大聲，佇 toilet 內面燒是無問題。講係大聲先，然後伊是無熏咯，了了伊真是 flavor 啦，有 peach 啦，有 fruit 嘅味素啦，加了本有啦，啊，了有個係咩啊？butter，特別伊伊有伊有伊個水水煙啦，特別伊無伊無，伊伊個 nicotine 啊，還是 tobacco 伊有啦。伊個拍字拍字只大聲拍字，毋是話啊。唔知喎，毛毛菇關事啊！伊係咪事啊？本是唔是話咧？對啦，成電奶性啊，成電奶性，成電奶嚇了嚇了，伊當今出到伊個 battery 嚇是會上個 handphone 會看呢煮大煮好。哦。啊，so they no need to charge every day。啊，所以當今是行按呢款的路線咯，了伊個 flavoring 說是較規時個啦，垃圾嘟啦，還是索嘟啦，較了無趁買的當今。嚇，然後。攏按呢麻煩呢？毋是講麻煩，感覺到是較方便，因為韓國 7-Eleven 都買會著啊咯。嗯，because 7-Eleven 伊無無 discount 嘛，對毋對？我只係出 discount 的嘛，啊啦，對對，7-Eleven fixed price。狗，伊個邊有毛毛菇，毛毛菇，你你當今個用個用 vape 個，你個掃電啦，有無無我無掃電粉的啦，我掃正粉。哦，你掃正粉，你有無欲講白看邊看正粉佮電粉有啥物無相？所以是。正薰佮佮 original 咯，啊沒有水薰，買那款啊，買那款啊，攏是叫水薰啊，攏是叫水薰還是電薰？攏你家己叫，攏是叫我叫臭薰，臭薰，臭的薰。無，臭薰是正正薰機啦。對，哈對，臭薰是正的嘅，這是叫電薰。電薰哈，水薰是 shisha 嘛，shisha 是水薰。水對對對，人做的白白髒的。啊，對，有，彼个叫做水薰。彼个就是校長見的咯，大大髒。你是緊數大大髒的薰。誒，我個草佮臭薰像的無？像的。我個草。佮了用用。綠角草毋是彼个夾只只只 tobacco 來滾的咩？綠角草。無無無，像的啊，袂使講毋過，係說係草做的，佮了就是叫臭薰。哦。啊，伊是用一種一樣的草，一樣家己去上個咖啡款去炒過嘛。啊，叫薰草哈。了佮了像的，了了我講這個電薰呢，啥物無像呢？是伊的味素較 artificial，了你會感覺著怪怪咯，你無啦啦，你燒的薰，欸，按怎有 peach 的味的，有 blueberry 的味的，有人見是毋是較啊，像個好啦好啦，對啦，啊。欸，特別伊你說這個，OK，你說這個是做還是零？聽無？所以是做做本咯。我成成個薰做薰的是淡薄，所以我 imagine 啊，我就我想說說臭薰的薰機是你說時是毋是熱的薰入去？毋是講熱無熱，伊本有 menthol，伊本有冷的薰本，OK，伊有 mint 的味素本，是講你入去的時，你感覺著講你有影有噴彼個薰入去你的籠啦。了若是講你說電薰來講，你感覺著夠爽的咯，加加物件來咯。所以無咪播下是啥？啊，袂 high 好似種的袂有 high 彼種嗡嘛。欸，你嗡毋是是你的這个做你嗡慢慢你的 nicotine？就是咯，特別伊的 nicotine 就是無像個正正用草，了個 after burn 的彼一種的味素嘛。哦哦，所以有味的 flavor。啊啊！伊按怎本土伊是內面有一條電線，伊佇 boil 掉你的彼一種的 nicotine 嘛。了啊，了草的無像，伊是 burn 嘛，伊佇燒掉、bakar 掉嘛。 OK，少少上個你欲食吹胡佮放工胡無像。是對，哇，是對對。欸，我問問你一個看過，你數的時，你數的時候，彼個吹的這種的薰啊？啊。伊，你數的，你講伊的味素啊，佮燒的味素數的，伊的 flavor 若無相啦。較厚較淺咯，較厚較淺咯，會使較半咯，哈哈，啊，無上加你泡泡泡咖啡咖啡冰、咖啡烏膠佮咖啡啥物咖咖啡精，你看啊啊，這炒粉較厚。啊，講 guling 啊，講 guling whole milk 佮 skim milk 係嘛？妖，我不啊，對對，哈哈哈，按呢款，哈哈。了了是講較偏家己咯，了第二是 economy，OK，飛機都買啦，袂是17箍，17箍，17箍半。一雙？一一鴨啦，一雙啊兩媽，有買予我啦。欸，喂喂喂喂，一鴨17箍啊？一鴨17箍了嘛，20張爾內面。哎喲，啊啊，所以若是有啦，有走勢薰啊，咱叫走勢薰啊，走勢薰是無用彼个吉哩吉哩的效應的啊，知無？哦哦，哈哈哈，無用啊，彼个嘛走啊，對，彼个嘛走勢薰啦，啊，什麼意思？伊吉哩吉哩的效應啊，我有朋友講啊。伊個你個你效應，我朋友特特擺驚是伊的 baby，伊的 baby 無好勢，伊講我是查埔，我未出世 baby，所以我驚一个。啊啦，了了是按呢款啊，了若是講你買彼个這个水煙來講，無這个電煙的伊的 bullet 來講啦，伊阿價一粒是水25箍，25箍你會使燒 one week 咧。哦，做較便較便宜嚇，所對啦，較 economy，對，較 economy。嗯。啊，然後伊買，當然你買規規規个 body kit 啦，摻埋兩粒 bullet 啦嚇，把你只六十幾箍、八十幾箍就按呢款了的。打偌久，你買一个伊个彼个 refill？伊 refill 啊，一粒你看咯，你你一日你 puff 幾擺咯，你會使 puff 五六十兜本袂要緊啊，你會 last at least 啦，按怎本好會 last for 3日。哎呀，你好，你數你數彼个啊電粉來講係。若是講你邊，特別當今美國佢講遮濟毋知遮濟咧毋知的事啊，所所電粉也毋知咧。特別彼个若是咱莫講彼个啦，你邊佮平常時的燒薰機啊，抽薰了，伊會伊有伊的 benefit 是因為伊無焦的對。對。所以伊無焦，that means 特別你會 still addicted，特別你會你會肺袂變烏啊。無啊，無啊，肯講本啦。我我我我事實我我袂我袂去燒啊水粉，欸，毋是澱粉。因為我我燒了澱粉，我我上加 pregnant 按呢款電腦愛嘔的。哦，啥物事啥物事啊？伊毋知。嗯嗯，毋是，無我無關係燒白藜呃白藜粉，because 我 order 我我是驚二嘟的嘛，單嘟 itulah gaya bermutu unggulan。哦，你吹燒當嘟啦。啊，所以若是你你你無啦啦，你叫我去燒彼個蔗尾啦，點數紅色的暗暗。欸，特別我問你，啊，你問我問你，你彼个啊，白藜上個講當當嘟啊，伊啊，當伊有伊有出伊家己的誒誒澱粉咯呢？哦，無啊，無無無，so far 吼，so far 我知吼，這个上個啊，西嘟啊，彼得嘟啊，樣無出的喎，單嘟無出的喎。馬馬不嘟，馬無本，馬無嘟攏無。啊，哇！這个我閣知過你吼，馬布魯嘟啊。毋是馬布魯嘟，馬布嘟。 OK。啊，係直接講，直接講 OK。 OK。他古細漢時誠喜歡看啊咧彼得嘟的 advertisement 啦。 Of course 啦，是飛機的嘛。彼得彼得嘟，等陣，啥物彼得彼得啥物彼得嘟啥物？彼得嘟是彼得。係啊，係 Stuyvesant，嘟 Stuyvesant。你會使講了啦，伊個公司講嘅講，哦，了啦。係咧叫做彼得 Stuyvesant。彼得 Stuyvesant。啊，彼得伊有這 slogan 的喏，伊 slogan 誠出名啦，逐個人翹翹了咯。啊，是啊，欸，我毋知雲國強多啊。我咩？這叫做彼得 Stuyvesant 啊。啊，對。咱特別會曉講。 Stuyvesant 啊，免免驚啦。咱特別會曉講，特別第第坎坷，第坎坷講嘟的就是嘟 bus。哦，無，西西嘟。西嘟，西嘟，西嘟，嘟冧，西嘟，嘟冧個型啊，嘟冧個型，嘟冧。而家就係喺你廣告度冇㗎了。冇了，古早電那啲 camera，而家電視機嚇。啊，Cameron Cameron Highland 翕的啊，會記哦。啊，西嘟太近嘟。嗯，我閣會記，攏攏會記這。我會記是一个是伊伊伊是伊是跳 parachute 跳去海邊真啊，你彼得啊，彼得 Stuyvesant，你大你大pulau perhentian 去的，你是 pulau perhentian 去的。人嘅你搞過會知。對，你講講去 pulau perhen pulau 去 pulau perhentian 人講的嘛，彼个彼个雪梨人講的嘛。我袂記啊，我袂記講過啊。我今日會記的是，藍藍的 beach 啦，哦，哦，because 伊的伊的票是藍色的，對對，哦，伊票伊彼得 Stuyvesant 啊，藍色的咩？毋是，哦哦，對對對對對，伊伊個用伊個用海闊天空的嘛，噠噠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 ，跳落去啦。哦，伊人成帶入去水的遐。嗯，無，伊是 parachute 去的，parachute，我真無咩記。 kite surfing 的，kite surfing。啊，頂個還是我走啦，頂個，我無動，我無動來啊。袂走啦，袂走啦。我會記得是洗啊啊洗嘟咧，嘟諗嘅，因為嘟諗嘅時候，伊是清清一清三。 John John，喂喂喂，John 接謝我，我去食了，我去食了，我2點鐘通食呢。OK 啊，等我聽下再啦，拜拜拜拜拜拜。2點鐘通食呢，無飛。2點鐘，報銷。食報銷，食報銷。預備預備預備，當可笑。食報銷，然後啊，不不，我欲講咩？笑，我欲問少年家，我欲問這啊489。489，你有啥著你的火星的人說這个電薰較濟過說這個燒薰炒薰哦？我感覺是有哦，較濟20幾歲都有，恁30幾歲是燒薰機哦，較濟。哦，OK，30幾歲人就燒燒燒咧咧炒薰啊，一電薰開始20幾歲人。啊，有可能你也感覺電薰較比較伊个炒薰較健康啊，是毋是？嗯。無無按呢。特別我 OK，我問人個了人看，你若是有，淡仔應該問，淡仔我問問這毛毛菇我袂記。伊你燒的時候，你會炒薰啊，伊會味素啊，伊嘛是調了你，你在燒薰的人，哈，應該中會知。你在燒薰機的時，你嘛是你味你開有薰味的咯。你燒彼个電薰吼，伊嘛是味嘛是無味哦。伊無像講彼个燒薰還是啥味，我袂我才袂逐項的咧。伊無，哦，伊無燒物件，所無咯，伊是伊 flavoring 的味爾咯，就免是啊。啊，敢若伊的伊味素的 flavoring，伊人加係味素的味爾咯。啊，無就是水內面爾。啊，水佮 nicotine，我想 nicotine 無無味的啦。 nicotine 無味素的。啊，nicotine 無味素，所以你。欸，咁你房間無相的哈？你房間其實。我佇內面咱我的家己的bedroom。哦，OK OK。哦。我佇做工這邊。欸，你看你房間上咁馬來西亞的款的哦。係。調啲啊嘛。哎喲。巴巴諾尼亞的房間。嚇！我調啲的。個爽呢，看個笑。你成日講你可能看你房間啊，你講我等於馬來亞人唔相信。嗯。哈哈，有影？嗯。 No，伊 style 係像。嗯，伊 style 是像哦，喲爽。哦，伊 bed 伊 bed 個係咧 wicker 的。啊。哦，夠嘢，classic 嘅啫。shutter 的，我有 shutter。嗯。 shutter。你開門，佢開窗啊，起來一個雞在這邊走，到底。然後啊，OK，所以有可能是無味咯。但面上是講人燒炒薰，人燒電薰來講，我袂，因為我袂，我無喜歡咧薰的味啊。尤其是，尤其是，哈，伊是 tobacco 特別，伊是 tobacco 對啦，伊是 tobacco 燒咯。美國的薰啊，真歹無好味的。哦呀，無相的咩？無相的。無相的，伊人都無賣咱嘟的。咱咱出只。欸，這邊有咩票啊？我都毋知啥物票，阮前啥物票啊？哎喲，無好的票個咧，It's like very bad。我毋知啊，我毋知啥物票本啊，想袂起。美國的薰器真，哎呀，無芳的，伊的薰器。 Cigar 佮 cigarette 的味是相的，還是無相？啊，無啥物相。Cigar 我捌食過。 Cigar cigar 是芳，芳下， cigar 比較芳。 Cigar 是叫啊朱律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 啊啊那你去買 cigar 你就買 from 彼個 Miami 彼邊的位啊，like Cuban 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 illegal still I think yeah。Havana cigar，我是聽過。 Cuban 有啊，但係有的嘛是來 from South America、Central America，冇 OK 啦，Caribbean 誒，特別好是 cigar，數 cigar，數朱古啦，數朱古佮數薰薰無相的嚇數法。因為我聽我朋友講，你數你數朱古，你無 inhale，你無數入去你肺的位，你係你喙的位。但你本就數入去嘛？無無無，你你無 inhale，你無入去你 breath 的位，你 lung 的位話，你數到佇你的喙內面。有啦，你你都係個無入。係咪？所以你數你數入去本的啊？啊那，來別人別人數朱古的人，我朋友佮了數朱古的是數到佇喙，講數朱古，你數薰機是 inhale 無數薰機，哈哈哈。但係我毋捌 really 數薰機，所以我無無物知。所以你數朱古是按怎數？你講下。是兩刀爾啦，我數。啊，特別你數按怎啦？你嗯咩？塞個飲料，對。你毋是 hold 到你 breath 的嚇？有啊，hold 你 breath，特別特別入冷水嘛，嘛，我講無入的。特別特別無無你數，特別你無成個，我數薰機是你數下你是大熱伊，啊，入去成個你喘氣是入去你你冷死咗。At least 我 imagine 啊，我 imagine 啊。我感覺是想啦。啊你啊你阿john 你講大熱就是，誒是正正人數薰呢，有有的規早人數薰呢，數到喙呢，人講噴出來啊呀。特別無你看，但是講你現在數薰的意思，伊會伊會伊會煙到底伊會鼻孔的出來。哎呀，但我是你看落就數。有我你你問用個電話，有人古早一先先數薰是有人講是講你正正數薰，抑是假數薰的。有一個是伊薰甲掉出來放鼻孔的，下呢，閣一個是薰才摕出來放鼻孔的，彼个是哦，彼个是正正正啦。哈，這是看正完啦。數薰的人，伊伊伊數伊大熱入。我想講，佮咱人隨著，咱若是講你數，你你會 addicted to nicotine 咩？若是你無 inhale？較較較有人愛戒煙。嚇。 Because 你無 absorb。有人愛戒煙。你敢若你敢若數佇內面，你會吹落按呢款啊，按呢款。哈哈哈，哈哈。噴出爾，你無你無出，你無數伊內面去，你會哈哈。你你你數你數是有數入啦。我有數入。你頭頭數入小妹你。我數入誒。誒，你特登係就吹到數一下。啊，我要噴的啊！誒，我我我問你，誒，按講講，你數你數的時候，你你入去時，你會成個掉，你在往時咱成個叉煮食的時數就番椒爛掉，你捉掉的時，你數薰的時，你會捉哦？無，第頭先的兜爾，我會記。你關係去啦。哈！我是去去去學堂的時，我的我的 roommate 是數薰的，伊予我一支，了伊教我按怎數。我數了，我第頭先，伊講你你數時入去你的喙，入去你的喙了的時，你佮做按款。哦，所以大熱啦，大熱伊入。哈，衝去了第頭先的到時，哎喲，我巴肚啊！啊，那我若說我袂肚本啊。入去你的肺的時啊，入去肺的時啊，嗯。哇，介爽啊！咱這邊哈，按怎按怎講，按怎爽法？這個爽的感覺像較嗯熱。哦，所以淡薄 warm warm 呢，成個你你成個你啉成 soup 啊，warm soup 是 winter 啉 warm soup 是入去你。伊講不要緊，伊講伊講我巴肚巴肚不要緊，你閣做過一道，然後做過一道，有影有影無巴肚了。哦，你頭先的道爾吧？可能你肺啊，無 reject 伊个 foreign particle。有關係啊，然後有可能有可能是你啊，所以內面時候，大媽媽問的是，內面是伊煙是有影有 dry 咯，你拉薩掉就啲你肺會 warm warm 嘛，但面是是有有有 dry 咯伊煙。嗯，但所以人講 cigarette 聽歹戒嘛，哦，addiction，伊是 because 伊 sensation 呀。伊真正濟sensation 成日都講咧，伊有係你 warm 啊，伊 air 伊 air 有有味啊，伊 air 滿有 warm，了伊內喙的味，真正濟 like sensation。拉薩啦，嚇，你 rasa the whole 隻 experience 削隻削。 That's why 成歹嘅。你 want to addicted，你 brain already 成個 associate yeah with that thing。哦，嚇實個人 Tapi 啊，你若是你我想你若是我的看法，你是你若是較少年家，你若是囡仔，若是少年家，你索薰啊，了較換的是較艱苦，較艱苦嘅艱苦些，嚇艱苦嘅。你若是大漢了，索薰，較用，蝦米會點聲欲加分會。哦，因為你細漢的時候，你家己想啦，你家己的腦，較濟是像講我，我是講我家己啦，我家己的看法啦。我細漢的時啊，索薰是欲予別人看我偌大漢啊，我偌 mature。 Gaya gaya 講嚇。 Gaya 啦。啊，偌 bergaya 就係 so so，按呢看啊，你伊你的 mental image 就入去你的你腦了，你較艱苦，艱苦 check check 出。哦。啊 Tapi tapi 我講有的人是我 rasa 是伊說是伊的 habit 啊，成日講有的人咬真咬咬你真咬用喙啊，然後呢咬咬真咬，然後也是也是是個這套頭毛啊，啊啥物啊，哈，然後你變做你做，你變做你做彼个掃薰機的時候，伊 ritual 你知影，成日講。我聽我朋友講啦，伊講你撳了薰機的辦法，你撳了薰機，你對 click 你的 lighter，你 start 你 Q 啊那，伊規个 ritual 你就是一直想彼个 ritual 呀。是啦。每次寫 security blanket 按呢咯，淡薄。嗯，我 security blanket 是膠。我 security blanket 是膠。啊啊，攏就是人我我想問，嚇，問你我想問國中，你捌掃過 menthol 的薰是毋是？應該有啩。捌捌。啊，伊掃過menthol 薰是毋是？常常咱人食彼个，你知彼个泰國的啊，一支物件是 Vicks 啊。哦哦，哈哈哈，我知。彼个擦你鼻孔掃的。反正我想，啊啊，是毋是彼个 feeling？哦，係。哦，I suppose 是像啦，伊個 chemical 嘛是像咯。哦。零零嘅咧。哎呀，我嘛該 addicted 這個啊。 addicted 到咩？伊叫伊 BB。哦哦，BB 啊。對 Vicks。啊，伊 BB 嘅。Vicks 係特別講嘅。 BB 嘅。哦，彼个有排害啊？無排害啊？無啦，無啦，無排害啦。了 OK 啊，我想愛問，嚇，問問問，我開車先。 E-cigarette 佮 vape 相無相？E-cigarette 啊，I think 相啦。Tapi 哦，E-cigarette 就是 vape。 Tapi I think e But e-cigarette 無無咩事嘛？有咩？有啊。I think e-cigarette 我我就這是我家己想啊嚇。E-cigarette 是e-cigarette 咧，伊是調底做予伊成個薰機的呢，所以伊一支像成個薰機的呢，可能了伊伊頭前閣有咧有火，你掃時，但係是有火，伊伊頭前有出火紅紅的。了啊，vape 咧，伊是無，伊有薰本啊，伊 tapi 伊的伊的內面的 mechanics 改定是像個 vape 啦。你知伊本是 coil and then 伊 liquid，then 你掃出來伊會有成個煙的款式，伊這是予買成個買買。哦，是啊，有啊，伊本是 vape 啊。對，伊是 vape 來，了伊伊是做予你想像個 e-cigarette，e-cigarette 是做成成個薰機的機的哈。了，若是你 vape 咧，伊是無愛對面對伊的薰機的款的，你是伊無，有咧是像公仔呢，你無遮無相的劍的彼個啊。哦。所以你伊的內面的 mechanics，伊的伊的 functionality 是相啦，tapi 伊的 form 伊的 form 無相。這是我無掃薰機的人共人講啊。 Vape 是無火的。啊 vape vape 是哪裡有薰啊？哪裡有薰個了啦？哪裡無薰？Because 伊是相，伊特別用 vapor 來啊，予你 transfer 伊的 nicotine 佮伊的伊的 vape 的 juice juice 啊叫咩？伊的 vape 的 liquid。 liquid 啊，真的是叫 juice 啊！啊 juice 啊，哦，啊，這個搞本來有可能我有 vape 嘅，嗱我係 vape，是叫 juice 我未看我係 vape 喎。食物件，ice water 啊，加 juice。這是我的 vape。佢哋真 famous 嘅就叫actress 咪是做 vape 嘅咯，佢哋 Game of Thrones 係叫做乜？淡沙啊！嚇，伊伊數隻字，但但到伊人翕相，應伊得到伊伊伊是 vape 了嘅喎。啊，是啊，是啊。啊，講熟物件，我的 apartment 啊，真濟人熟草嘅，你知哦？哦，啊，無所在，但但當時呢。有一日咧，我的媽就來看我咯，來 visit 我，伊來徛我的厝咯，吼，伊就問我，啊，咩物件按呢香一過，是啥物來？真香哦！甘蔗。了我講，阿媽，這个是一款花來。你共講話？啊，一個一款花來，了我袂使共人講的，因為咧，啊啊，媽大會掠的，哦。個做咩事有人說伊人是臭人喲？無無無無無。所以你無理個咩？無啊，也袂過，特別媽也無睬你啦，無插你啦。嗯。伊草我的媽講，咱是叫甘蔗曉，咱是叫甘蔗。甘蔗對，甘蔗甘蔗。我講阿媽是一款草來，一款花。是馬拉，伊个草是馬拉毒啊，是毋是？啊對啊對啊對對啦，欸欸，你毋知咩福建話嘛叫甘蔗咯？毋是福建話，咱雲南話，咱馬來西亞叫甘蔗嘛。我還過，你捌聽過啊甘蔗？我有聽過，我想是烏毒來的。 Opium 哦。哦，毋是毋是。阿片阿片阿片是。阿片是用尖的。哦。阿片欸無啦無。阿片嘛是會使數本的，我講說阿片的嘛。哦對啊，有啊有啊。你講早你一支啊，你一支啊，我欸我講數的，我睇自家看，欸我特擺味，我毋知 addicted 到阿片的本的話，我特擺去看我講數。你當真我做我做我做老母的時啊，是行伊个工廠去買阿片啊，了咱就直直講，我會記我細漢時我聽著我的媽講的阿媽阿媽。袂使買阿片了哦，你對了，開予伊个工人坐較久。哦，啊，好啦，我會記阮啊，我會記我講嘛是按呢款，你特別好，阿片，我會講嘛是我硬硬袂驚嘛。啊那番番那名是毋是甘蔗，毋是哦？毋是，阿片是 opium，opium。番仔話叫咩？ opium 是紅毛名嘛？毋是番仔名。番仔叫咩哈？欸，你知我咧卡斯卡啥？毋知。卡斯卡是知啥？毋知卡斯卡啥物？有嘿，我都毋知，OK 啊，阿你媽媽就對嘿，阿你卡斯卡啥？Poppy seed，阿你是 white。哦，poppy seed 哈。 White。在在在在。 Specifically white poppy。有啊，有一道。但所以但所以媽媽，我就食了就食眼睛。甘蔗。那是甘蔗。 Hello Kitty 啊，無無無食。哈咪來哈咪來，你講是 poppy seed 喲。 Is white poppy seed 啦。 White poppy 啊，哦。欸，你會包掉的，你會包掉，咯咯，哎呀。無無無，伊做變包得一樣。哦，我毋捌食過。啊，咪我 maybe 我食過，特別我毋知呢。有一擺馬來亞有新聞咩？無 Hello Kitty 啊，伊無相的咖喱。嗯，啊，是啊是啊，馬來亞有一擺有新聞嘛？伊有一叫人曉，伊去做 drug test 嘛，random drug test 啊，了彼个馬達嘛嘛掠著伊咯，伊講我無我不食白粉，做咩事有做咩事有 opium 的？伊講伊去媽媽食哦，就驗去媽媽驗咯，伊就有彼个 poppy seed 咯，就放著伊咯。毋知有影啊？Excuse 啊，佢哋。無，真啊少的。你欲食一隻濟嘛？哦。對，喂喂喂，對對，特別 poppy seed 比較好，你特別食真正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 濟啦，除非你食敢若伊的。你你你特別你嘛 amount 啦，你 poppy seed 你 amount 你欲食就濟知哦。你若特別煮牛奶吼，你舉去加粉啊，你食就濟知。無啦，無係呢濟，阮那阮濟 one teaspoon 呢呢啦。無按呢濟。 One teaspoon 是咱濟了的。特別你 accumulate，你是講你逐日食，伊特別 accumulate 的。然後你是講你到美國啊，你做 drug test 啊，啊，真有人著過阮，is like very common 啊，because 嚇你食 poppy seed 濟啊，伊你 body 無會快 get rid 嘛，你 accumulate accumulate，了你 even 淡薄 trace amount 伊人會唔會 check 到？個 poppy seed 包啊，這個 muffin。啊，muffin 話 poppy seed bagel 個係咩啊？這這係真係。阿 John，嚇，你聽到一個茶，一個茶吼。毋知叫咩叫啊？伊個 South America 有有賣茶，是種的茶。我知我知。你啉啊，你 drug test 袂 pass 啊？啥物茶啊？哦，你叫做咩嚇？Yerba 啊咩？Yerba mate。呀哈哈。啊， Yerba mate，yerba mate 是啊，你咩？毋是。 Yerba mate。 Yerba mate 我這邊嘛是賣，美國嘛是賣。特別毋是啊。使啉咩嗎？Yerba mate 會嗎？我 Google。我朋友 yerba mate 啊，逐擺是啉，早起時。未 pass，未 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 pass drug test 啊！未毋知是毋是彼个啦？我對是一個叫咩毋知 K 頭未記，我就 friend 是 Bolivia 人誒。未記啊！我 Google 伊名者，伊啉伊 because 伊伊伊有啉的，because 伊 from Bolivia 寄過來的，伊啉啉啊吼，and then 伊毋知伊未嚇。 Coca leaf 啦，Coca Cola。啊，Coca leaf 對對對啊，對對對，Coca 啊，Coca Coca 來做 coke 啦，cocaine 呢，食做 cocaine 啊啦，Coca leaf， Coca leaf 因為你們未 pass drug test 哦，Coca leaf illegal。 legal 的，人做做份美國咧。做呢？伊伊有通做兩個物件啊，一個是 Coca，一個是 Coca Cola 呢。哦，legally 啦，你是講？伊人會知的啦，if it's quite common in the population，like 這個 like 彼个 poppy seed 的，伊人嘛知，彼个啊，maybe 人查路啦，like but then it's even though it shows up，伊人啊，一明白一明白，你看伊 trace 本啊，看你有濟啊，是咯。你就是講你用的 drug 就是較濟嘛，無理由跟你 trace amount 呢。你若是食按呢少的嘛吼，你特別 addicted 啊嘛，所以嘛是，無無效就對。欸，你講到啲咩？講嚇？哦，我愛共你講你講先，你講先。嚇！我有一個朋友，佢古早教你學時來 KL 的時啊，嚇！原來咋？伊伊啊，伊共伊一個 gang 啊，伊伊規日伊人逐日去掃人家的咋？哈哈哈！逐日去著掃的咋？哈！你是有一個啊，真好笑的，伊家己去摘的。哦，摘甘蔗。伊伊伊蹛伊的啊，伊伊出歲數啊，伊歲數，伊蹛被打尾去摘甘蔗。哈！這是喂喂喂，這是佇佇美國啊？無 KL。哦哦哦。哎喲！甘蔗印度會摘的呢？啊，會啦，特別 indoor 你嗰條係懶嘛咪嘛，即係 outdoor 伊蹛會摘，伊摘摘摘啊！伊一伊逐日只掃咋，伊逐日掃無停的咋，伊一日時啊，伊是 paranoid 咋，伊掃上伊伊 paranoid，伊伊看伊現在聽著 police 的車隻物啊，就是看著 police 的車，特別伊的厝那邊啊，真正挖 highway 的咋，所以來共落去了就是 highway 的咋，有時伊伊也 paranoid 啊。伊去燒個了，伊感覺。哦。伊 paranoid。你驚到你啊？你逐逐日數啊，會會 paranoid。哦哦哦哦哦，成一個變做 paranoid 去啦。啊，伊看著伊聽著 police 聲，想講來掠掠伊啊。哦。那邊毋是啦。笑個了。欸欸，我問你啦，甘蔗 possession 啊，啊，你無插入就這本是著掠嚇。對啊，馬來西亞應該是啊。了馬來西亞有啥物哦？你著甘蔗，著掠，你會著著間東啥物嘛著？嗯，是啊，應該是哦。應該是啊。如果如果那咪是真是無，如果熟的人吼，你熟的人吼，伊無無間東嘛是，我知啦。 Trafficker，你毋是熟，你 trafficker 頭死咯啊！無，伊無插入的是看你 amount 爾嘛。你看你有就濟呢，你 trafficking of course 你被 traffic 就濟，你無可能 traffic 來攞機嘅份件，肯定嘛。So 所以樣是看 amount，唔是樣特別我記講，你是看你嘅你 possession 偌濟，伊嘅 weight 偌濟。唔知啦，特別馬來西亞就真正 strict 啦。嗯。差咩人啊？誒，你知 Kansas City 啊？Kansas City 把你個巴薩 possession 無無無對了啊？哦。嗯。是 legal？啊，無無 legal 啊，過啦。Medical medical recreational 袂使啊。 recreational 袂使，誒，啊袂 legal 過，特別伊人是講伊應該無馬打袂去掠你啊，就是。哦。不。這邊 legal 哦，無馬打了咯。這邊 legal 伊伊 control 啊，伊少少。成個 Denver 係哪？哈哈，特別我冇捌做過，all this time 啊。我就驚，我就驚，我甲你講啉酒都唔敢啉咩，我我就驚講 foreign object took over control 我嘅喎，我就驚。我嘛想，我嘛想，我是驚喘呀。我都是驚講著氣下久啊，呐。是啦，我驚喘啊，我驚照著啊，我會死啊，去到骨厝會死。我感覺好麻煩。 not necessary。哦哦哦哦，係呢，我嘅驚啊，我驚 risk 啊，我就 man 啊，我兒子食蟹啊，你好我食蘿蔔我就蟹啊嘛。我就免，我就免，我就免緊張，你好我你請我食，哎喲，steamboat 啦哈，還是 ice cream 啦，啊啥物我嘛是誠 high 了誒，我誠歡喜了啊是。真係芳哦，我味著彼個 second hand 的啊。喲，我味喎，我無 suka 伊味，我味伊味，伊淡薄啥個臭青，伊臭青，我無 suka，喲。別 second hand 多，second hand 無無好味啊。伊淡薄伊淡薄臭青臭青啊！嗬，真正 strong 的味。我我按呢久啊，我毋知啥物味來。我無我無 suka 伊味，哈 skunk 對，伊成個 skunk 的味，臭臭的。對，伊成個 skunk 的味對。啊？啊？有咩？有，伊成個 skunk 的味。看蝦米裝，看你講 marijuana？哈，ganja。哈。對。我無覺得無覺得啥 skunk 的味哦，because 我我我負責一個同事有數的頭術，但但無理解是啊。And then 伊是就上 floor 嘅我人啦，所以我朋友共我講，伊個人數迄個 ganja。咁我你會知，你都無味著規個 elevator 味個了咩？味只甜甜的，你甜甜的味啊啊啊！好啊，這個這個應該點講啊？你講好味，我是講伊味。伊看蝦米種的有的味。安怎應該點無相應嘅，安怎應該點烏去呢？是你臭啊，把死。誒，應該點？我知唔是應該點？哦哦哦，哈哈。應該點？你你捌說過？當然是麻油味。麻油味。嗯，當然是麻油味。我欲問看，就是人捌說過，就是人捌說過甘蔗這邊，我欲知伊個。哎呀，無聲去啊！應該對。敢若無說過。你你問你問人啦，嘛咱愛食真。哦，OK OK，我我毋是講咱捌說過。我嘛會食無理嘅。我欲咱毋是咱免說過，咱免說過。我欲問看咱一嘴擺，就人知講伊說誒誒誒伊，咱說是做咩事？伊是 high 啊，還是好食？啊是？我毋知。你講蝦米？唔係我哈甘蔗，甘蔗是說是因為。伊 feeling 啊，你成個 high，我聽人講是成成成個咧 Lady Gaga 樣成個哈 Lady Gaga 成個 chill chill 啊呢。所以所以伊成個你 creativity 啊，加伊 juice 加 flow，然後那是聽人講。特別美美國按怎做我毋知，但我馬來西亞有一番仔朋友查埔的，伊做伊是用鹿角草來包的，伊參加鹿角參加白白包，也係鹿角草，你知一個一個做一個啥個草啊，你看爾。像個 tamale 的，tamale，啊啊，或者 tamale 的，係可能，啊啊，包包包包包啊。哦，成個你 Mexican 的 tamale，哦，OK OK。啊啊，tamale 啊，可能，啊，四厘炒 tamale 啊，你係鹿角草包包包，很熟啊。你伊係甘蔗落去咯，摻白白甘蔗。摻啦嚇。哦哦，誒，特別人這人說的是有摻的啊，逐逐擺沒有摻嘛是無，有人是干焦像標的甘蔗。啊，較濟是標的。哦，較濟是標的。我知講的甘蔗是五厘葉的啦，係伊當尖尖五厘葉。哈，尖尖。毋知看袂出啊，因為伊已經罷罷了。我去 Denver 就借 Denver。啊，LA 嘛是有 LA。 Seattle LA 嘛像。 Seattle 有一個festival 啊，4/20 April 20 逐逐年。哦。伊伊个 city 冚起來一個 section，予人做。 Tapi 人是講是無排害啦，tapi 我是我家己驚啦咯。無啊，對有的嘛，tapi 人類人數入來燒的物件，對是。無，也是講無比熏雞排害。哈，對，伊無伊無予你焦的時候。哦。欸，tapi 咪是燒燒應該有焦。伊們是燒，it's not 焦，it's like carbon 啊，係。哦哦。 I mean it's ashes 啦。哦，OK OK。 But 焦是是真正 thing 啊，啊。 OK。啊，伊無焦哈，了。伊無焦，幾無。 Native American 用的就 actually originally marijuana，伊人的伊人的 one of 伊人 for religious，樣。無 medical also，哦，like for pain. That's why medical marijuana 哈哈哈，for pain is allowed 嘛，because it's there's a tradition 啦 in America。嗯，對。嗯，it's an alternative medicine。嗯嗯嗯。OK，講到對 vape，vape 有有有人用 ganja 係成日用 vape 嚟做喲。有有咩？會咩？就是講我我這邊有一間店有賣有 ganja 會接的。當然有 ganja 會接的，這種前面有賣，啥個伊叫啥物哈？我袂記叫啥物遐，maybe VPN 毋是 VPN，毋知叫咩啊？CB 毋是啊？啊，CDD 毋是咩 CD CBD CBD。 Oh my gosh！聽個無 CNN ？CBD 會害的咩？CBD oil。 CBD 是會害的咩？誒，that's the 有 T H 咩 T H，是應該係有 T H C，所以 T H C 嘛，你會害喎。CBD 是 CBD 是做藥的喎。哦，如果 THC 啊嗯，CBD 是 the oil like 伊 oil 是 actually that's the 伊人用 medical 係啦，意思做成個你聽有 pain 有啥物意思啊？你你聽咧，嗯。哎呀，美國有馬沙拉有 CBD 的咧。 Tapi 你按怎？Tapi 你按怎 dispense？做按怎食？佢哋你聽。伊人 extract 出來嘛？伊人 extract the oil 出來。我知伊 oil 你個來抹還是個來食？食啦，嗰隻。哦，你按怎？你想你想你 drop 到你當嘅呀？哦，是哦。有的人有的舉來做 pill，有的舉來做食的物件。哦。 like 伊人伊炒。 It's like 你睇個 Panadol 佢落來，like 啊你 pain acetaminophen，伊是個了 extract from plant 的嘛，個了。哦，這個像 vitamin E pill 啊，你看啊。啊，伊舉 active ingredient 出來 from plant。哦。 That's how they make it. So CBD oil is a thing. 真濟啦，當今人用。 CBD oil 是 legal 的嘛，在美國。不，伊你毋就有 THC 啊，咩擺啊 THC 啊啦，就是。你梗係未 legal 嘛，所以嗯。你有裝嘅聲，滴滴滴滴。伊唔會。多聲咧？裝肯定是裝啊，滴滴滴滴滴。不，也也係。哦，應該是我。阿韓姐姐講，佢哋 vape 無 THC，入來做咩？做來做咩？毋知喎。我嚟做啲男嘢嗰邊。我毋知啦，tapi 我是徛佇 city 內面的嘛，了伊的大火車站。無卡水，無卡水。你講徛到 city 會徛個卡水。哦，吉隆坡阿摩佇香港啊。我的厝佇 city 內面，了呢，我彼個大火車站的隔壁有一間店是賣這款賣這款 vape 的物件。了，伊的窗仔有彼款有伊的葉的喎，有會有彼個彼個接啊，彼個伊伊會接啊，伊伊伊有下彼個彼個甘蔗的彼個葉的物件，我都看著，欸，有按呢較趣味的物件的喎，了我我就知有咯。我毋知伊是來做啥物的啦。啊，你無叫你翁掃看看啫，別聽你翁 try 看。伊驚了，伊莫掃物件了，伊驚了。乖啊乖啊乖啊！乖啊乖啊！ OK OK，來，咱們啊，小到對這個，攏個會講彼个電婚的啥物 topic 啊？但啊，這個鹹水甜無講著，鹹水甜啊！Hello，你無講著？來啊！啊，無講著，一個人佇講我聽咯。你講咩？你掃電婚哦？無，我無掃婚呢。你知電婚的物件？關係佮電婚的物件？嗯，無講著這啦，有時是看看人，嗯，真正興啊，彼咯，有咧成個一個 fad 啊，彼若敢若人掃了阮愛對咯。掃笑。啊，看了酷啦，看了誠酷啦。哦，有咩？哦，有咩正 marketing 嘅 image 啊？marketing 嘅 image 也好啊。咯，應該是咯，你看樣有咧較後生啊，伊人伊是講話，你愛你 in crowd 嘛，成個人成個到彼个後生囝，咱的時代是人殺掃飛機啊，去 clubbing 有啊。哈哈，看一隻酷呢。啊，伊是上看時我當今伊的 trend 是用 vape 咯。哦。我是講較上較怎麼蘑菇講啊，較便宜本啊。哦，較經濟啊。那個無按呢狀態啦，無按呢樣，閣講啥物尼古丁啥物有。啊哈，這無尼古丁無咧排害。啊，有樣就是通看了個 OK 咯，愛酷了個咪按呢貴了個袂害著。你聽聽美，I think 美國係是美國美國誒，美國點樣是 ban 啥物物件哈？定這這有幾若人有用這個 e-cigarette 的人，嚇用 vape 的人了用死去嘛，到底啊，before 按無病毒是啦，人講 vape 害死人叫。誒，有可能是按無病毒來哦，有可能是按無病毒來哦。係是。所以咯，人可能是按無病毒，但咱人美國無 diagnose 過，無感覺到，所以人 complain 可能 vape 咯。哦。有有頂房啦，頂房幾難，其實我無對了。有搭有一房做好，也袂準，我有聽過做好無準。哦。啊，別攏毋知啦，無對了啊，無對啥物了，無有一房我會記個也袂準。特別無人有人，這個按啊你。是講係我我有記啊。你 vape 哦，會爆炸啊。爆炸，爆炸是另外一個問題啊！你毋知講嗬，你買著槍的火啊，啥物無無袂袂人袂百界的火啊，你掃入你身軀的，你會驚？啊，會驚。驚？我冇驚。藥水啦，人藥水毋知伊啥物啊。有人講佢會伊會爆炸啊！你若是你有那些藥面，你講著成個政府管啊，啥物嗬，特別。毋知啊，伊伊個好入飛機無哈，我捌聽過 announcement，啥物咩啥物袂使啊，先。袂使袂使嘅，無你都欲對夾掉嚇，你欲夾掉手袂使 check in 嘅，毋知。啊，對啦，毋是 hand carry，袂使 hand carry 愛 check in，啊袂 check in。袂使 check in，hand carry 會使。袂使 check in。 because 有伊伊會驚伊著燒到佇底位嚇。嚇，對。了伊個 battery 出來。啊，battery 就夾出來，because it's the same thing with laptop，laptop 都袂使 check in 的嘛，same reason，because the battery 是，你驚 battery 無 stable 啊，cause a fire 人毋知。所以所以你 check 你 hand carry 你無 check in 咯。嗯，對。OK OK，講到正成啊哈啊，這個禮拜咧，我人就是聽講咧，就是淡仔，我上回想到人了，走去了毛毛菇咯。你你你咪袂使講英國店，阿龍，係咩？你講咩？你咪講講邊個福建 recommend 咱讀 vape 無啊？但是無無贊成晒你政府啊！哦，這是咱家己事，咱家己欲揣批聽，咱家己數啊。是啊，這我無去管咯。啊，OK，淡仔走去了，會會毛毛菇啦，嗯，英國店，啊，啊阿龍啊，袂使講阿韓半鹹甜，拜拜。鹹酸甜，卡車神，嗯，個我 producer，嗯，那個有 camera 啦，咱會看到一邊了，係咯，會看到一邊了。誒誒，409，嗰住住啊，嗰上個人來啊，走去無啊？你好，你好，OK OK，感謝啊，下禮拜再見，拜拜，拜拜。哎喲，未記講，等陣 YouTube，sorry，YouTube 會會，未記講人頂一禮拜，等陣我對我叫我 camera 先。啊，YouTube 的人頂一禮拜無聽著 episode 咧，就就平訂了是 subscribe 咧，subscribe 就正訂，伊看訂 subscribe 訂就正嘅，或是現條錄音，咪是通知你咯。攏叫我是不用 Skype 無 crash 啊，希望 OK，拜。